세탁기 옆에 자석 선반 하나 붙였더니 진짜 세상 편해졌어요. 아무것도 못 두는 애매한 공간 있잖아요. 근데 이건 자석이라 그냥 툭 하고 붙습니다. 세제, 섬유유연제, 탈수볼까지 전부 꺼내기 편한 높이에 정리되고 무타공이라 벽에 구멍도 안 내요. 무게감 걱정했는데 철제라 탄탄하고 안 쓸 땐 이렇게 접어서 깔끔하게 숨길 수 있어요. 저는 세탁실에 붙였는데 냉장고 옆에 붙여도 조미료나 주방용품 정리하기 딱입니다. 수납 공간 늘리고 싶다면 이거 왜 이제 샀나 싶어요. 진짜 생활템 인정.